有時恁像聽毋著若个聲，牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步有穩有定，行到若个面前，聽著若个聲，佮𠊎講，接來𠊎細義。牽𠊎个手，𠊎个主啊，請你莫離開𠊎。這條路𠊎行愛行，𠊎需要你來做伴。牽𠊎个手，𠊎个主啊，請你莫離開𠊎。有時𠊎會驚，有時毋知仰般行，有時恁像聽毋著若个聲。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步有穩有定，行到若个面前，聽著若个聲，佮𠊎講，接來𠊎細義。牽𠊎个手，請你佮𠊎做。下晝，特別快樂今下晝，阿們。因為麼个呢？因為到恁寶貴个時間，自家曉來到這兜，佮兄弟姊妹，齊齊來讚美主，係齊齊來喜樂，阿們。哈利利路亞，拍手加一輪，分第一輪來个。哈利路亞，感謝上帝，今當晝自家愛帶自家一隻渴慕个心，阿們。自家來到這兜上帝个屋裡底，自家無想東个想西个，一隻無時無个，點想別項个，自家來正手主耶穌个，阿們。𠊎相信自家有謙卑个心，有隻渴慕个心來到主个面前，上帝一定做神蹟，阿們。哈利路亞！再一輪拍手掌主上帝。來，自家齊齊來禱告，自家手擎起來。啊，親愛个天父，在耶穌基督名，感謝你主耶穌，感謝你个恩典，感謝你个愛恁大分𠊎兜儕，所以今當晝𠊎兜儕曉來到這，係主个恩典分𠊎兜儕。𠊎兜儕一條心來到你个面前，𠊎兜擎𠊎兜个手，𠊎兜儕愛打開𠊎兜个口，𠊎兜儕一隻渴慕个心，來拜主耶穌上帝，來讚美主耶穌上帝，因為到主耶穌十分好，主耶穌惜𠊎兜儕，主耶穌無放忒𠊎兜儕，今當晝𠊎兜儕帶感恩个心來到你个面前，𠊎來榮耀主，來讚美主，𠊎兜相信主耶穌有做神蹟今當晝。主耶穌个大方門有顯出來，有發生在今當晝。自家兄弟姊妹，來个，也打開自家个心，自家接上帝个神蹟，接上帝个大方門，自家來轉該下，自家帶上帝个大方門轉，也帶上帝个神蹟轉。感謝你主耶穌上帝，自家準備好了，自家齊齊來講，阿們！拍手分主耶穌上帝。 阿們，哈利路亞！再拍手分主耶穌上帝。大家有聽無？上帝恁惜你。 上帝恁惜你。 上帝也恁惜𠊎，阿們。自家來唱這首歌。上帝惜自家，上帝惜自家客家人，上帝惜全世界人，阿們。 阿們。分你坐轉來。兄弟姊妹，每一隻自家能夠行到這晡日，毋係因為到自家个能，但係因為到主耶穌上帝个愛，愛麼个發生都好，在自家个生活中，上帝講，自家毋需要來噭，因為上帝有佮自家兜人同在，毋識放忒自家兜人。自家來唱這首歌。愛麼个發生來哩，就在𠊎个心中裡，𠊎毋需要來噭佢，因為有上帝。雖然生下有問題，會來到𠊎心中裡，主耶穌若个恩愛，就在𠊎兜裡。愛麼个發生來哩，就在𠊎个心中裡，𠊎毋需要來噭佢，因為有上帝。雖然生下有問題，會來到𠊎心中裡，主耶穌若个恩愛，就在𠊎兜裡。若个話語，若个話語，醫好𠊎兜。感謝你，耶穌上帝。哈利路亞，哈利路亞。耶穌上帝，𠊎兜恁需要你。哈利路亞，𠊎兜需要若話語，若个話語帶𠊎兜得勝。感謝主耶穌。哈利路亞，感謝你，主耶穌。一切个榮耀，一切个光，就係耶穌基督个。感謝你，主，𠊎相信聖靈有佮𠊎兜同在，在這个聚會，一定你祝福𠊎兜，有發病个得到好，有身體弱得到強，透過若个話語，若个話語帶𠊎兜去自由，若个話語帶𠊎兜去得勝，若个話語帶𠊎兜去獨立，因為若个話語全能个。聖靈今當晝你來做工，今當晝你佮𠊎兜同在，摸出𠊎兜个心，分𠊎兜一隻心來好好來接若个話，若个話語放出去，要生在𠊎兜个心中，要打子，要祝福攏總人。𠊎兜也愛做好耳空來接若个話，膏抹攏總𠊎若个子女，膏抹若僕人傳若个話，透過若个話，𠊎兜sama得勝。奉耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講。阿們。自家講哈利路亞。哈利路亞。自家講耶穌全能。 耶穌全能。 自家講耶穌帶𠊎得勝。 耶穌帶𠊎得勝。 阿們。那麼你坐一息，今日正手左手背後，自家多謝佢，你搞多謝个後生，請坐。係講老人打別間喝喝个時候，多謝就煩惱起來哈。那，請坐，請坐。那，今當晝自家來聽這个僕人講話，𠊎請佢上自家來拍手。再拍手。 Shalom。有興趣嗎？有興趣再拍手。那，𠊎看到了，真實係該位坐時會再黏了，但係𠊎就還有生得空个。同志們，每一隻禮拜來帶一隻人來得勝，相信主耶穌上帝。同志講哈利路亞！啊，自家上帝，十分奇妙个上帝。麼儕試著阿里的，有試著好上帝對於自家單儕？有無？有試著上帝个好無？有試著个上帝个好，再拍手分主耶穌上帝。自家齊齊得福个人，今晡日。因為仰般講得福个人啊？自家得福个人，因為到上帝，耶穌上帝分自家比得勝个人又過得勝。阿們。那，做麼會點點樣講到，啊，點點講𠊎贏，點點講𠊎得勝，係麼東西喊𠊎得勝？𠊎無試著麼个。𠊎還恁多問題欸，𠊎還恁多這欸，𠊎還𠊎病還吂好欸，𠊎還有仰形欸，𠊎還有仰形欸，𠊎家庭還有毋好欸，𠊎細人還話毋聽欸，仰般會講得勝啊？那，對於耶穌上帝，自家會相信佢來講，毋係喊到講自家無問題了。但係耶穌上帝講，若个問題，佮𠊎佮你共下對戰，對戰到，到你就得勝。阿們。哈，透過自家一切个問題，有上帝佮自家同在。啊，今下問自家單儕，自家單儕愛依靠耶穌無？啊，依靠耶穌儕，tetap有得勝；依靠耶穌儕， tetap有能力，依靠耶穌儕，有个問題，有个病痛，生活毋好，家庭毋好，細人話毋聽，tetap有隻興趣，阿們。因為上帝分自家力量。那，上帝分自家个力量，毋係biasa个力量，但係有佢个能力，恁強个能力，分自家毋會每日就恁樣輸輸，呆呆，差面手，兩隻腳勼上去，毋知愛搣麼，每日个呆，个愁，毋知愁麼恁多，愁這愁該，但係，係上帝分自家个力量，得到自家个興趣，有問題，自家頭那殼擔起來，行，真真實來行，毋會愁，毋會噭，毋會分家愁，毋會分家驚个拖到，因為上帝對於自家，已經自家得勝个人了，阿們。拍手分主耶穌上帝，自家看，開一隻經節，羅馬8:37章，37節講到仰形。但係一切个，自家透過得勝个人，透過耶穌惜自家，耶穌惜自家，在十字架流下个血，來清淨自家，來擔自家个罪，擔自家个病痛，擔自家个重擔，擔自家个驚，一切个東西佢擔自家。毋係一樣，但係一切个，麼个啊，耶穌擔走了，毋係單淨一個。耶穌講，毋係𠊎單淨擔一儕人，但係全世界人啊，麼儕愛來信耶穌上帝啊，tetap有得到得勝，阿們。麼个情況自家經過个？自家知，上帝有佮自家同在。上帝無放忒自家。上帝講，因為𠊎恁惜你啊，𠊎恁惜你啊，惜到，𠊎擔十字架，佮你兜儕擔。𠊎个愛分你兜，無一隻限制，無條件啊！麼儕來信耶穌儕有條件呢？佢講，無kan。耶穌講，你信𠊎啊，𠊎个愛忒寬大對你。𠊎無分你條件，但係𠊎係愛你个心一致，愛來信𠊎耶穌上帝。係有信𠊎，你tetap有得到贏，阿們。自家毋好將在自家个生活中，該个問題恁多，忒分多，該个問題。但係耶穌上帝講，你个目珠正𠊎啊，你个目珠毋好正該个問題，因為該問題毋係小个問題。著無？來開下水一點。係自家有問題，自家真係正自家个問題，自家都知道，該問題忒分大分自家。但係呢，自家係正在耶穌，自家看到該問題細細，自家曉踏過去，自家曉跳過去，因為自家正在耶穌上帝，自家看耶穌係最大个耶穌了啊，毋係看自家个問題恁大。但係自家看自家个問題細細，因為𠊎有耶穌，𠊎毋會驚。係耶穌有在𠊎个身邊，係耶穌有在𠊎裡片煞，𠊎毋需要驚，𠊎毋需要擔心。𠊎病痛吂好，𠊎毋需要愁，因為𠊎有耶穌，毋係𠊎家單儕擔，但係耶穌佮𠊎共下同在，耶穌佮𠊎共下對戰，使到𠊎曉有得救，𠊎曉得到醫治，有个病痛，𠊎薄弱，𠊎無力，上帝能夠分𠊎新个力量，每一日新个力量，上帝充滿分自家，係自家个目珠正向上帝。那講你个別聽，毋好正你个問題。但係正主耶穌上帝。耶穌惜自家，佢牽帶自家，頭到尾佢牽帶自家。一時自家就恁愁，佢安慰自家；一時自家就渴，佢分自家力量；一時自家試著無本事、無能力，毋曉做麼个了，無興趣，上帝加分自家興趣。因為到上帝每一日佮自家同在。上帝講：「吾个和平已經𠊎分了你了，你若个份就愛來正就𠊎，你毋好想若个問題个去。」耶穌上帝講。當自家目珠正上耶穌上帝去，一切个重擔能夠自家擔，因為上帝分自家力量，因為上帝分自家力量，自家能夠曉跳過去。自家試著無想到，這个恁重个問題，𠊎曉跳過去吼，因為有耶穌上帝佮自家同在。時常自家想到自家个問題，想到緊再想，想到食睡毋安樂，坐都毋安樂，仰都毋安樂，家毋安樂，恁多財產啊，也還毋安樂。因為麼个呢？因為你正就上若个問題去，毋係正去上帝。啊，makanya自家無得到上帝个和平，無得到上帝个喜樂。往隻禮拜，牧師講一個經節，這個經節咧，𠊎得到咧，𠊎真正係快樂啊！每日咧，𠊎想這個經節吼，𠊎想𠊎真正係恁興趣，恁大个機會，𠊎恁興啊！𠊎曉想到𠊎這得勝个人啊，𠊎這曉信耶穌个人啊，𠊎恁得福啊！這個經節自家來開，以賽亞40章28節。這個經節咧，𠊎睡目啊，這咧𠊎還想到。𠊎試著，一下𠊎有試著有問題，𠊎有愁，𠊎有煩，𠊎有驚，𠊎就講𠊎个單儕。阿那麗，你毋知啊？阿那麗，你無聽到啊？耶穌上帝啊，永生个上帝啊，造天造地个上帝啊，頭到尾啊，佢毋會分自家渴啊，佢毋會分自家輸輸啊，自家个，自家這上帝做分自家，自家這想毋明白，想毋到个，因為上帝做分自家个十分大。今下自家係愛相信上帝，正上帝，係正自家个問題。正耶穌上帝，tetap自家有得救，tetap自家有得勝，阿們。自家就愛仰形啊？𠊎一時就想到，恁煩哦吼。做麼个𠊎會煩？𠊎毋知啊，𠊎毋記得啊，𠊎耳空無聽啊，半夜耳空，單儕半夜，單儕耳空，聽上帝个話語，講个單儕講，該轉去毋會阿裡聽哦，真樸實真興个哦，𠊎得勝，行到該吂出門，吂坐車，吂坐無fit轉。哎喲，仰般好？𠊎問題仰般形好？𠊎老公還吂轉啊？𠊎番婆還恁樣啊？𠊎細人還吂改變啊？今下半夜耳空，係毋會聽對个對衝衝，時到夜耳空曉聽。這个話語，種落自家心肝肚去，種落自家个腦屎去，又愁又驚又病痛又煩又麼个，毋曉睡目，自家來講，記得啊，講單儕个名，毋好講阿那麗啊，但每日你識阿那麗啊。識耶穌基督个名，𠊎相信你，到𠊎相信你，𠊎就得救，𠊎就得勝，阿們。今下係麼个情況自家擔來今下？家庭、病痛、鐳、前途，atau有細人个，atau有家庭个，自家交託一切分主，毋係交託一樣，一切啊，送交分主耶穌上帝。那，上帝能夠解決自家个問題，阿們。那，因為上帝全能个上帝，依靠自家單儕个能力，發狂啊，該下。每日个愛輸輸，毋發狂。該下老公，atau番婆，atau若細人，分你食定心藥。無食定心藥，你毋曉睡目，食忒忒多來，就係帶去抗戰，愛無？𠊎係毋愛个，𠊎做𠊎个選擇，選主耶穌上帝个樣，選耶穌上帝，有問題，tetap快樂，有問題，讚美主，有問題，感謝主，感恩，一透過問題，正自家正曉看自家得勝个人，無問題，每日靠人飯腳好好，毋記得耶穌上帝啊，係無？那，在耶穌透過自家有問題，耶穌講，佢提醒自家，自家在人類世界上裡，自家毋能夠單儕，毋本事單儕擔。耶穌上帝來到世間裡底這，就愛佮自家共下同在，佮自家共下行，佢恁惜自家，使到佢講：「𠊎毋會分你單儕擔啊，細人。」自家耶穌个細人哦，自家，佢講啊，自家个天父阿爸講：「𠊎毋會分你个單儕擔啊，細人，因為𠊎忒分惜你。」好比自家做阿姆阿爸，這阿公阿婆恁多，孫子自家个細人有生得痛啊，割到啊，你係心肝先痛無？係曉擔𠊎佮你擔啊，係曉痛𠊎就佮你痛啊，你毋好痛啊，細人，阿孫毋好痛啊，阿婆佮阿姆、阿公佮阿爸來擔啊，著無？那，就恁樣耶穌上帝對自家有夠恐怖个啊，佢个愛啊，毋像自家人類个愛。人類个愛係還有限制，人類个愛還有條件，耶穌个愛都無條件分自家。那，透過麼儕一樣啊，有个衰弱，有个重擔。上帝講：「你來，𠊎分你寬懷啊，𠊎毋會分你迫塞啊。」佢講啊，因為到𠊎恁惜你。聖經𠊎講，自家開个開經節，在Matius 11章28節，毋係恁樣，你請講，你看个翻譯講麼个？佢翻譯講到：「來啊，來耶穌裡，一切个渴渴个、輸輸个、重擔个，𠊎分你寬懷。」係恁樣你講，係耶穌上帝講？啊，拍手分主耶穌上帝。麼儕今下有薄弱个，有輸輸个，就毋曉行哦，𠊎毋曉睡目哦，每日來愛哦，每日想啊生死，每日想啊老公，每日想啊老婆，佮老公也接電話，佢毋知會接个妹仔無吼，毋知會接个隻貨無吼。佮番婆接電話，毋知會佮隔壁鄰舍打電話無？欸，𠊎番婆毋知會搞人無吼？𠊎番婆毋知仰般人無吼？看到番婆過口風一滴，又風一滴，𠊎番婆會變忒，會做恁靚。那，你係靚个恁樣形？你有恁樣个長命？𠊎相信無長命。𠊎相信短命啊！因為你毋曉食，毋曉睡，忒多愁，忒多急，胃痛囉，胃痛囉，該係麼个哦？毋知麼个酸恁多，慢講，𠊎毋記得。恁多去醫生儕知。胃酸，胃酸毋曉睡哦，食去哦，食去食食下乜食無忒了。係食啊無忒係langsung你耶穌上帝係恁形啊，係毋係拿落地獄先啊？定處罰。愛阿會開，愛選擇會開，係選擇耶穌，係選擇看你个問題。拍手分主耶穌上帝。那，單儕應，都單儕愛負責任。𠊎有生性，𠊎愛正去耶穌，毋好啊你應死係啊。啊，那你生頭恁大个，叫𠊎驚甲𠊎無應哦。𠊎應有，應正耶穌，吂兜出去，有正問題，今日甲單儕負責任哈。你係甲耶穌講啊。當這時，自家曉來到耶穌个面前，耶穌講：「𠊎分你興趣，𠊎分你和平。」那，佢个興趣，佢个和平，時常佢分自家。但係做麼會時常自家會無試著？但係時常自家會薄弱？但係時常會日日會病啊，笑咧。該買藥个藥店咧，最少就係胃藥。日日食飽咧，啊，你聽著你人胃病，該人胃病啊，因為做麼會恁多胃病呢？因為忒多煩啊，係無？𠊎就阿姨恁樣係囉，笑恁大聲。係係啊。那，就係今下愛悔改，改變自家个思想，改變自家个目珠，愛正去阿妹。你係選擇愛阿妹的，選擇自家愛快樂，自家都愛先看主耶穌上帝。係選擇自家毋愛快樂，毋曉睡目，愛每日食藥，日日愛毋知到哪來食藥，你都正去若个問題了，正去若个問題都毋長命。正去耶穌上帝，大大有快樂啊！每日快樂，每日都歡喜，每日都興趣。那，自家翻開个一章經節來，Yesaya 40章29節。耶穌上帝有番講加一句話，佢个話語仰講到，佢分自家力量，對於渴个，佢加分自家興趣，對於自家呆呆、輸輸、無力，毋曉行哦，一身痛了，腰骨痛哦，腳軟哦，無力。該因為做麼个呢？該因為係正去該个問題了。但係耶穌个話語今下這个經節講到，佢分自家力量，對於自家渴个，自家渴之時尋麼儕？係請自家个丈夫聽啊，有時𠊎恁渴哦，𠊎恁痛，毋係毋好請，好。但係你係正去啊个，每日你都有好痛，這猛痛過忒，這隻左腳痛，換過正腳痛，心肝痛、胃痛、這痛該痛，毋知麼痛，頭那痛，毋知麼東西恁多，有長命，有快樂，無快樂。自家表示講到，每一儕人𠊎試著有徛下背。自家个下背間一下弱，佢先分人啊，這咧盡慢樂啊，係啊，因為無弱，表示這像自家人話，自家个靈都愛拿charge，用麼charge？用麼charge？就毋係用該去charge哦，charge落去時都貼死死哦。用上帝个話語來charge，用上帝个話語來charge呢，自家正就上帝个去，想上帝个去，今下轉聽个話語，加轉去想到，咦，一下驚，一下愁，哦，上帝个話語講恁樣，加喊到charge。毋係轉去加插頭來charge啊，翕忒忒死𠊎都毋知哦。那，自家个目珠，正就在上帝，自家咧，時常愛想上帝，時常想上帝个話語，大搭這自家个生活中呢，大搭有改變。無講無改變，係自家毋會揀恁樣形个一隻決定，一隻个選擇，自家每日看自家啊，這毋好啊，該毋好，毋好，毋好，這毋係啊，該毋係。𠊎相信，目你無睡著啊，你天光日毋瞓，大搭你昏車昏車啊，昏車昏車你還曉興趣，你大搭都呆呆啊，行路都頭那累累咯，大石牯跌倒你都毋知。該下又講毋知麼个搣到你哦，該都毋係。但係，耶穌上帝講：𠊎牽帶你從頭到出尾啊！打自家相信耶穌，到自家个腳趾公向上天，佢牽帶自家，無放忒自家一隻小時。有問題，自家交託就分佢，毋好自家擔，毋好自家攬，因為自家个能力有限制，因為自家咧，無能夠自家來擔啊。自家毋曉得到快樂，係自家咧每日咧，看起自家个生活中，也會有毋好个。每日自家打搭咧，心情都還毋好啊。講過，孫子細阿婆細阿公細兩三句，擔分佢剁麼个，細麼恁多，毋知阿婆阿公恁煩啊。係啊，𠊎就笑得屁啦。毋會，自家得勝个人了，阿們。自家比得勝个人，耶穌分自家比得勝个人，又過得勝了啊！那，這樣般講到呢，做麼个耶穌分自家比得勝个人，又過得勝？耶穌知自家人類恁多煩，盡加強愛解決這个問題啊！但係耶穌就在十字架啊，死分自家，死到自家了，毋會單儕來擔啊。耶穌恁惜自家，佢知自家無本事擔啊。佢愛佮自家共下擔，愛佮自家共下對戰。今下問自家單儕，𠊎愛佮耶穌共下對戰無？係𠊎佮單儕來對戰？係𠊎佮單儕來對戰，𠊎相信大齊家姊妹們毋曉來到這地。來到這地，自家還有一隻對戰啊，著啊？該會試著心就想，吂愛來哪，下隻拜六愛哪。還有隻下隻拜六，你吂知下隻拜六你還有無啊？著啊？自家係毋知，自家時間到幾時啊？那自家就得勝个人，𠊎相信，有得勝个人，齊家曉，齊齊來這會中，快樂，得上帝个話語，得上帝个福，阿們。自家个主，都係全能个主。自家有病痛，自家毋好講，𠊎tetap死了。耶穌講，你在𠊎个裡面，你就得救咧。你曉得到醫治，還有上帝，還有神蹟个，但係自家會恁加強。該死東西間，𠊎識有聽人講，每日無禱告𠊎了。已經𠊎時間會到，𠊎講你會恁知你時間到？幾時你就講𠊎聽幾多點係麼日？講係話無變了，你毋使禱告𠊎好哪。𠊎講恁生趣，人三千都會好，講𠊎恁毋快樂啊，佢講，啊，你做麼會毋快樂？你毋快樂，係因為到你心中無耶穌裡底。係你心中有耶穌，你睡等啊，還你目珠合下合啊，毋曉麼个了啊。但係咧，你个面咧都還歡喜，都還快樂，因為到麼个呢？你知知，係一時𠊎會到麼个？時間到，耶穌來接𠊎，毋係別儕來接𠊎。耶穌來接𠊎，𠊎佮耶穌共下，麼儕毋歡喜个，佮耶穌共下。啊，自家愛佮耶穌共下，在今下，自家愛接耶穌講个分自家，請分自家个，自家咧，會得勝个人，又過得勝，自家愛撿到來咧。同意無？同意會點點啦。有佮耶穌上帝共下，你个家庭毋好个，上帝tetap悔改。你个丈夫無轉，去佮丈母，係丈母斷無，𠊎知tetap係丈母。Tetap有悔改，跪等來。耶穌上帝，𠊎老公無轉啊，毋知佮麼儕。但係毋好點點思想佢佮麼儕，佢出去賺錢先啊，賺錢來分你用先啊。該老時毋好一直直想壞个。阿們。你係想壞个咧，好个啊，你都看壞个。已經講毋會了，已經講你得勝个人了，但係你腦屎壞腦屎啊，直直都怨人啊，直直都怨人啊，恁難个人啊，講到啊，你仰般有快樂？你仰般曉得勝？自家來聽上帝个話語，上帝个話語就愛照分落个心中肚裡。照分落心肚裡的咧，自家咧，tetap每一日咧，無講你無快樂。有問題，就講耶穌上帝聽。耶穌上帝，𠊎有仰个問題，交手託分上帝，自家tetap都知道，有問題，毋會愁，毋會分該愁慮來拖忒自家，毋會有該驚來拖忒自家。這恁樣講到，自家做一隻信耶穌个人，自家愛有一隻目珠，愛看去恁遠啊，毋好看去恁前啊。像比如，該个鷹鳥樣形啊，佢目珠咧，真實係厲害个。佢飛到恁高啊，看啊下，佢看啊尾个東西，曉佢捉來食个。佢曉看到，自家就愛有恁樣形个目珠，厲害个目珠，利个目珠來看恁遠去。該你講，𠊎老了欸，𠊎目珠就雙目啊，還看遠遠。𠊎乜喊用个目珠看遠遠，你个思想啊，表示啊，你个思想啊，愛看遠去啊，毋係看你个問題去啊。係𠊎講無？翻開个經節，看係麼儕講，毋係阿那里強講。在Ayub 39章32節。這个話語仰講到，恁樣啊，佢講啊，該个音調啊，就似無。真正啊，這个目珠啊，Ayub 39章32節。到恁樣來，佢講，厥目珠就研究，看阿位得佢曉尋來食个了。佢講，因為到呢，音調，都厥个翼，恁樣个翼，佢曉飛到盡高，自家愛像該恁樣个音調，毋係像anak ayam，雞子啊，毋曉飛个，飛毋高个。佢因為厥个翼毋能，自家愛有恁樣个信心，跈耶穌上帝个，食了耶穌上帝个，接了耶穌上帝个，持了耶穌上帝个愛个，自家就愛恁樣个目珠，來正去高高去耶穌上帝。使到這，自家這，做一隻相信、得勝个人，自家个方法啊，看自家个問題這，毋一樣。比該毋識耶穌个人，係該毋識耶穌个人這，佢毋知愛仰般來解決。自家識了耶穌个人這，完全自家愛改變，改變自家个目珠啊，愛看遠去啊，毋好看該這前自家个問題个去啊，看自家問題个去這，自家tetap講，無變路無，死路無，凶路無，該都毋曉麼个吧？等死路無，會恁久頭等死？哈？恁容易恁該个？無恁該，你還愛擔若个病痛，還愛擔若个心中肚裡个不適个啊！因為到呢，你毋快樂啊，你心肚無耶穌，你無依靠耶穌，自家有阿裡得愛，有聽online愛，有接了耶穌个人，識了耶穌个人，𠊎相信有麼个問題，講耶穌上帝聽，有麼个問題一切，自家正就耶穌上帝去，毋係正个問題去，自家正去耶穌上帝，自家落个音調一樣。自家曉飛到恁高，自家毋會每日樣形，輸輸呆呆，昏，這昏，該昏，毋知昏麼个樣形啊。該下都講，發病，又食藥，又去醫生，又毋知佇佗位去，該又講，鐳毋夠，該你愛坐啊，會得來？坐耶穌上帝，你个鐳每日貼等來，你愛食麼个都有啊，毋係去該醫生个得啊。𠊎笑，係恁多人聽了恁，佢都這𠊎笑，切恁多人就經過个。啊，自家翻開个隻經節來，Yesaya 40章31節。佢个話語仰講到，聽下，但係人人等耶穌上帝，tetap有得到新个力量。佢像个鷹鳥樣形，飛上頂高去，透過用佢个翼个能。那，佢走，佢毋會試著渴，毋會試著薄弱，毋會有衰弱，在佢个身肚，在佢个腳力。佢係行，佢毋會試著渴。因為做麼个呢？因為耶穌上帝講，佢个話語講，麼儕來啊，耶穌上帝啊，耶穌上帝啊，tetap分你錢，分你力量啊。因為全能个主，耶穌上帝厲害个主，佢本事个主，佢無限制个主，佢能夠分自家一切恢復自家个力量，一切恢復自家个病痛，佢曉得到醫治。阿門。毋好有个病痛，𠊎會死了，毋做得恁樣講。那，今下自家，上帝分自家啊，永永遠遠个啊，分自家永生，永永遠遠个永生啊，毋係單淨牽帶自家一下子个時間。今下自家愛有隻思想，因為在上帝个方面，自家得到和平，自家又得到定心，自家又得到力量，自家又得到寬懷，自家又得到興趣。那，自家歇在上帝个面前，自家無衰弱，自家毋會無興趣。雖然有个病痛，自家tetap又得到興趣。那，有个興趣分自家，因為到自家每日這，佢个力量這，分自家，每日新个力量，充滿分自家，充滿分自家，使到自家有个問題，自家毋會有个衰弱。自家愛做一隻相信耶穌个人，一條心來信佢耶穌上帝，毋好一半一半。耶穌上帝牽帶自家，無兜半路，從頭到尾佢講佢牽帶自家。麼个情況，佢佮自家插手，做一切最好个分自家，毋係講佢做一切，但係一切，自家愛有恁樣形悔改自家个思想，悔改自家个腦屎，悔改自家个口話，悔改自家个樣看，自家得勝个人，毋好分一切个情況來拖倒自家。阿門。自家企䟘起來，自家得勝个人，有問題，自家講，上帝，𠊎有得到贏个人了，𠊎比贏个人，就過贏个人。問題毋曉拖𠊎無得到快樂，因為𠊎上帝个細人，永生个上帝，𠊎兜儕得了救个人。阿門。哈利路亞。自家來思想，思想上帝，上帝已經做起恁多分自家，上帝做自家想毋到个，上帝做分自家恁多奇妙个。在耶穌上帝个裡面，自家有得福。雖然在生活中，自家有恁樣个問題，有恁樣个發生事情，恁多自家愛對付，恁多自家愛對戰个。但係耶穌上帝講啊，來到耶穌个面前，耶穌醫好你，來到耶穌个面前，耶穌改變，來到耶穌个面前，你就一隻穩定、穩定个盼望。來到耶穌个名，你有得到喜歡，就來耶穌个面前，你得到 𠊎相信大自家有一隻興趣。阿們。 阿們。 大自家請坐。有新來个，自家恭喜你，今晡日曉齊齊來會眾啊裡底，自家聽上帝个話語，自家係得勝个人，自家毋係別儕，自家都係全屋下肚人啊裡底，自家來聽報告。 弟兄姊妹奉獻入來信封肚去，散會之時，弟兄姊妹奉獻入轉箱肚去，在背尾个。𠊎請弟兄姊妹來參加主耶穌升天崇拜，拜四5月29號6點在自家聖堂裡。客家聚會每隻拜六4點，青年少年聚會每隻拜六6點半暗晡頭。自家聖堂有兩輪聚會禮拜日，第一段9點，第二段6點半。上帝祝福大自家。 哈利路亞！拍下手分主。大家齊齊落，接著有這个信封，自家來準備自家个奉獻。別个信封，有背後个垤，係講兄弟姊妹吂接到，背後个一个夾。那你到自家企項啊，自家來齊齊來禱告。自家企項這个信封个奉獻呢？𠊎親愛个天父，感謝你个恩典，𠊎兜還能有好來帶這个奉獻。這个奉獻，僕人親像在耶穌基督个名來做主个工作在這裡底。今到自家來結束這个聚會。大家來拍手分自家个上帝，奇妙上帝，全能个上帝，偉大个上帝。感謝你，聖靈有牽帶這个聚會，從頭到尾，今日當𠊎兜這个會友愛轉各人个屋下，𠊎相信聖靈有祝福𠊎兜，𠊎兜同在轉到屋下平平安安。兄弟姊妹們，自家來見到，自家擎䟘个手來。自家來接這个天父个平安，充滿了自家个心中，這个恩典毋識放忒分自家。主耶穌惜自家，佢獻出佢个血，佢來到世間死在十字架，為了自家每隻人相信佢儕，得到永遠个生命。聖靈毋識離開个兄弟姊妹，時常佮自家同在，帶自家去得勝个路。在耶穌基督个名，自家得接到，自家齊齊來講，阿們。上帝祝福大家，也請大家。